1종 환기, 2종 환기, 3종 환기 이렇게 세 가지가 나뉘어지는데 급기구는 유입되는 거, 배기구는 빼내는 거. 자, 사용 장소 한번 볼까요? 1종 환기는 들어오는 것도 기계, 나가는 것도 기계야. 그럼 뭐야? 병원, 수술실, 영화관, 음악홀, 극장. 대부분이 뭐야? 막혀져 있는 공간. 자, 2종은 나가는 거는 자영업 환기예요. 자, 반도체 공장의 무균실. 이거 되게 중요하죠. 옷 입고 들어가잖아요. 자, 화장실, 부엌, 욕실. 부엌은 대부분 어디에 달려있어? 그 가스레인지 위에 달려있잖아요. 화장실하고 욕실은 어디에 달려있어? 욕실은 그 천장에 달려있고 화장실은 문에도 많이 달려있거나 아니면은 천장에 달려있거나. 자, 종류 나와 있어요. 1종 이렇게 자, 기계로 되는 거. 자, 2종은 뭐야? 이렇게 들어와서 자연으로 나가고 3종은 자연으로 들어와서 기계로 나가고